కొడతా, నడుస్తా. సర్లే కానీ ఇదిగో. పొడి మత్తినే? ఆ? చదవాలి. ఓకేనా? యేసు ప్రభుని నమ్మ. ఆ? యేసు ప్రభుని నమ్మి మంచిగా మంద. నిమ్మ చుట్టా సారా ఉంజి నెక్కే. యాయో బాబుడు గడిబిడికి ఇంతిన. ఆ? ఏ, ఇదిగోరా. ఆ, పత్రిక పుస్తకం చదువా? ఉం? ఈ బేనన్, ఇక బెత్త యేసు ప్రభుని గురించి మంత. ఉం? చదువా? ఆ? కవి తొరికెత్తరితే? నల్ల మంద వాళ్ళరా? ముయ్తోళ్ళే నిమ్మ ఇంజె వయసు ఉండే బాకి ముయ్తోళ్ళే మత్తి మేరా? ఆ, చదువా నిమ్మ అండే, బేన దోన్కే. ఉం? యాయో, బేసోడు మరక నీకు? ఈడుబుడే? ఓడు నీకు పోరపుతుండే, నల్లు ఊడతురు ఊడోడే? ఊడతోడు. ఊడతోడా? ఓకే. నిమ్మ యేసు ప్రభుని నమ్మ. ఆ? నల్ల మంద, టొక్కర పోయితే కలుంజు, కలుంజు. ఆ? యేసు ప్రభుని నల్ల కీతోరు. ఆ? ఆ, ఈతన ఆగండి. హల్లెలూయా. స్తోత్రం. దైవ సేవకులకు అందరికీ వందనాలు. ప్రభు పేరట నేను నందు పాస్టర్ గారిని. ఇదిగో పెద్దపల్లి గ్రామం. మరి ఈ గ్రామము, మరి యేసు చేత కట్టబడ. ప్రార్థన. బేదాయింతి నిప్పికి? బేదాయింతి? కూల్తో దానికి ఇంకో. పుస్తకం తీసుకుని. తీసుకుని పాడయ్యో. నన్ను ఎక్కి ఇట్టోనా? ఇట్టు విను. సరే, యేసు ప్రభుని నమ్మ మరి. బాలత్త. ఆ? యేసు ప్రభుని నమ్మితే నల్ల బతికితీన్, నెక్క నల్ల. కేంజ్ విన్. ఆ. బేనను? బతికింతి. బతికివి. ఏ, పోడి తత్తన దిగబడటే. పోడి తత్తన అద్దిగా. బాలే పిక్కి నిమ్మ కైదే కాల్దే. కైదే కాల్దే. కావిడే ఇజ్జో, కావిడే బనా కియవా. ఏ, రిల్ల. ప్రార్థించండి. దైవ సేవకులకి అందరికి వందనాలు. ఇది పెద్ద ఊరు, దగ్గర దగ్గర 50 గడపలు ఉంటది. మరి వలస ఆదివాసులు, ఛత్తీస్గఢ్ వలస ఆదివాసులు ఇక్కడ మరి పెద్దపల్లి గ్రామం ఇది నివసిస్తున్నారు. ఇక్కడ బాగా సోకింగ్, మోకింగ్ బాగా ఉంటుంది. మరి అందరు ప్రార్థించండి. ఇటారా, ఇగో కరిపత్రిక తీసుకో. చదువుందా? చదువుందా? ఆ, చదువుతా. ఆ, చదువుతావా? సరే, యేసు ప్రభుని నమ్ముకో, మంచిగా బతుకుతావు, మంచిగా ఉంటావు. ఓకేనా? సహాయం. పైనుండి సహాయం. దేవుడు పైనున్నాడు, ఆకాశం పైన. బేనర్ మీ తెరదాది? బాత్కింత టొక టొక? కొర్ర మిన్ కట్లకిత్తలే మింతే నిమ్మ? నల్లే మింతిరే? ఓకే. ఆ? యేసు ప్రభుని నమ్మవాలి నిమ్మండే. యేసు ప్రభుని నమ్మితే నెక్కనల్ మంతలు రా, నెక్కనల్ బతుకుతాలు. సుట్ట, సారా, పొగ్గు, మంజిని తింజి బెస్సరు కొట్టు. ముండాడు జగడ మాస్ ముత్తే ముజాలు డోల ముంత డోలు. ఆ? ఇది కులము, మతం అయ్యో. మన జీవితం మారవా. ఓయ్, బాతికి ఏం తుద్దాది? బాతిల్లే? ఆహా. నలే మింతే? కళ్ళు, కళ్ళు బకడేల మంతిరి కదా? ఆ? పాలు మంచి మత్తి? సరే, యేసు మస్తిని నమ్మట్టు, నెక్క నెల మంతిరి. ఆ? మారోడు. మనోళ్ళు మారవాళ్ళు. అది మాత్రం డొల్లి తురుబే. ముత్తే ముజల్ నెక్క నెల మనోడు. ఆల్కేనే కొండ పెరిత, కై కురింగ్త, కాల్ కురింగ్త, బత, బొక్క కూడా ఉరిగిత. అందుకనే యేసు ప్రభు నమ్ముతరితే మనం సుట్ట, సారా, పొగ్గు, మందిని గుల్లే, గుడిసీసు, నెక్కనెల కామ్ కీసు, నెక్కనెల కామ్ కీసు, డోడ కుసిడి తిత్తరితే మనకు బలం వాత. దిన్నెల కల్లు ఉంజో మాత్రతే బలం వాత. ఆలెక్కి తిర్ర నిమ్మ, యేసు మసి నమ్మ. నమ్మవాల. అదే. కై కాల్కు ఊర్తిత. బాత? సారా. గుడిసెవాల్. మనలి తెలంగాణతో బాడు వత్తలు. బతకవాలింజో వత్తరు కదా. మరి అసలు ఛత్తీస్గఢ్తో బతుకు మారిల్లే, తెలంగాణతో బతుకు మారిల్లే. మారుతా? కల్లు ఉందన, ముత్తెన్ రేతన, పిల్లకి రేతన, కై కాల్కు ఊర్తాన. ఊడటి యేసు మసి, యేసు ప్రభు నమ్మట్టు. యేసు ప్రభు నమ్ముతురితే దేవుడు సహాయం కీతురు. నిమ్మ బేలే బతకవాలు, బేలే జీవించవాలు, బేలే మందవాలు, దేవుడు ఖచ్చితంగా మీకు సహాయం కీత. నన్న సుఖవార్తి, సుఖవార్తి వాతను, ఇద్దిగా. మొదట ప్రార్థన కీకలా. హేయ్, బేల మింతర్ దాది? హో దాది. మీ ఆయో? మీ బాబు? ఏ వాసర్రా పెద్దోడా? బాత మత్త సిత్తు మర. ముత్తరు ముండ ఆతిరా? కల్లుంతిరా? బంద్ కిసమన్ మున్నే. ఇది పోయి. పొడే మత్తి? ಇಲ್ಲ? సరే, పొడే మయగం బాలయ్యో. ఇది యేసు మసీన్ గురించి మొత్తం ఇక రాసి మింతే. యేసు మసీత్ బేనో? యేసు ప్రభు. దేవుడు. ఆ దేవుడు నమ్ముతరితే మన జీవితాన్ని మార్చుతారు. పోయి. ఆ దేవుడితో నమ్ముతరితే మనలు సుట్ట, సారా, పోగో మందిని గుల్లే విడిచితారు. దేవుడే విడిచికీతోరు. అచ్చ నెక్కనల బతుకుతారు. యాయో? బాడి తింజి బేలే వీలే ఆతలు తెలుసా? ఓకే, ఓకే, నల్లే, నల్లే మింతే. బాడితే కల్కు సుట్ట పొగ్గ మందిని తింజు, ముత్తే ముజల్ ముండ ఆత్ర అయ్యో. మన బతకవాలింజో భగవాన్ పుట్టికిత్తబో. బతుకుంటూ చుట్ట సారా ఉండమంతాలి. అందుకనే యేసు మసీని నమ్మట్టి నెక్కనల మంతిరు. నన్ను మున్నే ఆల్కేనే. చుట్ట సారా పొగ్గ మందిని తింజు ముత్తిరు ముండ అస ముత్తోని పక్క నన్ను ఒక పక్క మిర్రి. ముత్తి దొరుకు ముజల్ దొరకలే కాసమత్త. తర్వాత యేసు మసీతో నమ్మి నెక్కనల పెండులు అత్తాను, ముత్తి తత్తాను వెండే. ఆలేమంత? విశ్వాస కీముట్టు. నన్న కోయితోనే. మనం ఛత్తీస్గఢ్. మెసుమ్. జేగురుగూడ మెసుమ్. ఓ, తాళగూడ, జేగురు ఆబడితే. అదే. అలా అన్నమాట. నెక్కనల మనలు బాడితే ఈ తెలంగాణతో బాడ వత్త బతకనేకే వత్తలు కదా? బతుకుంట మనలు బతకింతలు చుట్ట, సారా, పొగ్గు, తింజి, ముత్తెన్ రేతన, మానిన్ రేతన, పిల్లకిన్ రేతన, డోలనే జర. అదే, ఆలే అన్నమాట. నెక్కనల సహాయం కీతురు. యేసు దేవుడితో నమ్మట్టు. దైవ సేవకులకి అందరికీ ప్రభు పేరట వందనాలు తెలియపరుస్తున్నాం. మరి వలస ఆదివాసులు కాబట్టి, మా కోయ ప్రజలు కాబట్టి, వారిని కోయ భాషలో సువార్త చెప్పాలి. కోయ భాషలో వారిని సువార్త చెప్తే వారికి అర్థమవుతుంది. తెలుగు కూడా అంత పర్ఫెక్ట్ రాదు. మరి అందరూ ప్రార్థించండి. బాగా ఈ గ్రామంలో తాగటానికి చెడు వ్యసనాలతో మరి చాలా భయంకరంగా పరిస్థితి ఉంది. చాలామంది తాగటం వల్ల పాడైపోయి, చెడిపోయి, చనిపోతున్నారు. మరి గ్రామం అంతా మరి కట్టబడాలి, మరి రక్షించబడాలి. ఇది మరి అందరూ ఈ వీడియో చూస్తున్నట్టు దైవ సేవకులు అందరూ ప్రార్థించవలసిందిగా మీకు ప్రభు పేరట తెలియపరుస్తున్నా. Thank you. గ్రామం చూడండి ఎలా ఉంది, మీరు చూస్తే మీకు అర్థమవుతుంది. ఓ సౌకర్, బాలేడా? బాలత్త పీకి. హో పీకి. పీకి ఇలా పేకలేదు. బాలత్రా. ఏయ్. ఏయ్. ఎడుకురా? ఎడుకు? ఆ? నిన్న ఉంజి మత్తదే? నిన్న ఉంజి మత్త గడిబిడికి ఇంత? ఆ? బాత అయితే. పూసుకడవా, తే. అలాగే, ఇగో. పొడి మత్తేనే? చదువా. యేసు ప్రభుని నమ్మ, ఆ? యేసు ప్రభుని నమ్ముతోరితే నెక్కనల మంతి. ఆ? ఓకేనా? హల్లెలూయా, స్తోత్రం. పిల్లకి నాకు లోసి బిస్కెట్ తెస్తాను. బేగ. ఆ? నీకెన్ లోసిన వాడు నిమ్మ వాయవాల సార్. ఓ. అవు మానే బేల ఆతురా. హో, సావుకారు. బాలే. నల్లే. सब बहुत अच्छा है। क्या काम कर रहा है? खाना? अभी क्या सब्जी? గోంగూర. ओके। यीशु मसीह की विश्वास करो। ఇగో ఈ పత్రిక తీసుకున్నట్టు. దా. సుట్టుంతి, పొగుతింతి, మంజనుంతి, సారుంతి. సారుంతి ఇత్తరు ముండ ఆతిరే? ముండ ఆయనది అయ్యో. ముండ ఆయనది బెద్దు, ముండ ఆయనకినది బెద్దు సారా. పొగ్గు, సుట్ట, సారా విడిచి, యేసు భగవంతుని మీరు నమ్మి, నెక్కనల బతకవాలి. మావేండు ఆలకే మత్తను. కానీ ఇంజి నేటి దినతి బేల మింతే, నెక్కనల మింతే, బెసుటో డోలవాలి నన్న. సుట్ట సారా పొగ్గు తిత్తి బాతాత, మనకు బతకడు సలేమయ్యో. యేసు మసీని నమ్మి నెక్కనల సుట్ట సారా విడిచి, కామ్ కిసి నిమ్మ నెక్కనల బతరితే, నెక్కనల మంత. ఓకేనా? మరొకసారి దైవ సేవకులకు అందరికీ ప్రభు పేరట వందనాలు. ఇంటింటి సువార్త, ఇంటింటి సువార్త మరి ప్రకటిస్తున్నాను. మరి కోయ భాషలో చెప్పడం జరుగుతుంది, కరిపత్రికలు ఇస్తూ. మరి అందరూ ప్రార్థించండి, దేవుడు సహాయం చేయాలి, దేవుడు ఇక్కడ సంఘాన్ని స్థాపించాలని మీకు ప్రేమతో తెలియపరుస్తున్నాను. హో, అక్కు. ఏం పిల్లలు మంచిగున్నారా చెల్లెలు? मम्मी डैडी कहाँ जा रहा है? हाँ? ఇగో, నవ్వు. పొడి మత్తే? పొడి మత్తేనా ఇవన్నీ? ಇಲ್ಲ? ఓకే. మమ్మీ బేగత్త? నీకు చదువు వచ్చుగా? ఏమనుంది? పైనుండి సహాయం. యేసు భగవంతు మమ్మ నమ్ముతాం కాబట్టి నెక్కనల మింతే, మీరు కూడా యేసు భగవాన్ని నమ్మవాలి, తెలుసుకుండవాలి. ఓకేనా? అసుట్టే మనం బత సుట్ట సారా పొగ్గు మందిని అంతా విడిచి నెక్కనలా బతుకుతాలు. స్తోత్రం. ఏ గ్రామంలో కరెంట్ లేదండి, ఇది అడవి ప్రాంతం. అడవి ప్రాంతం. ఇక్కడ సింగరేణి వాళ్ళు సోలార్ మోటారా, సోలార్ ట్యాంక్ పెట్టించారు. ఇదే వాడతారు. ఈ ప్రజెంట్ ఇది కూడా పాడైపోయింది. చూడండి, ఇది అంతకుముందు బాగా వాడేటోళ్ళు, ఇది కూడా పాడైపోయింది. చాలా ఇబ్బంది పడుతున్నారు అనుకుంటున్నా. ఇది పరిస్థితి. ప్రార్థన చేయండి ఇలాంటి గ్రామాల కోసము. మీ వంతు ఇలాంటి ప్రజల కోసం మీ వంతు మీరు ఏమైనా సహాయం చేయగలరని కోరుతున్నాను. ఓ యాయో. పుండు బామ్మతి. అలా అయ్యో. బేలే యాయో, నల్లె మింతిరా? బేలే బత్కాడు, బేలే మింతిరు, బేలే? మొండ ఆతిరా? కల్లు ఉంతిరా? పొగ తింతిరా? పొగ తింతిరా? ఇదిగో. బెస్కె పిల్లావు? నాలుగు. నాలుగు. పొడే మాయింతురా? ముగ్గురు పిల్ల అయింది. ముగ్గురు పిల్ల అయింది. ఒక్కనున్నాడు, చిన్నోడు. చిన్నోడు ఉన్నాడు. చదువుతున్నాడా? ఆటపోయింది. ఆటపోయిందా? సరే, సరే. నెక్ నల్లమనుట్టు? అదే. బాడిత్తరితే. అదే, లొత్తనని కొని. ఇంజ బాతు జరగమంతిత్తరితే. మనలు ఇష్టం బత్తలే బతకమంతాలు. సుట్ట, సారా, పొగ్గో, తింజి, మంజిని తింజు, కల్కుందన గొడవ ఆయింత. సంతోషం ఇల్లే, సమాధానం ఇల్లే, దినాలు ముండడు జగడం ఆయింత. అందుకనే బాత కెత్తమంతరైతే, యేసు దేవుడు బాత కెత్తమంతరైతే, నాకు నమ్ముతరైతే మీ జీవితాన్ని మార్చుతాను. చుట్ట నుంచి, పొగ్గ నుంచి మార్చుతాను. మీ నెక్కనల మంతి, నెక్కనల బతికితే ఇంజో కెత్తమంత. నన్న సుట్ట సారా ఉంజో మత్తనోనే. యేసు భగవంతుని నమ్మి పూరా యేసు భగవాన్ బంద్ కిత్తోరు. ఈశ్వరు 10 ವರ್ಷ అయితే, 10 ವರ್ಷ उम्र ते మనస్కి జోర్దార్ ఉంజో మత్త. ఆ సుట్టు, యేసు మసీని నమ్మస్కోండి ముత్తే తస్ మత్తన, ముత్తే పతలే మెర్త. ఉందనేది ఊడి. అల్లే మంత. ముండడు ఆయన చాలా యేసు భగవంతు బెసుడు నమ్ముతనాకి తెలుసా వెండే, వెండే ముత్తే తత్త నెక్కనల పెండోలు అత్త. నలే మింతే. అందుకే మీరు వెండి యేసు భగవంతు నమ్మవాలి యాయం. మీకు నలితే కెత్తముంతాను. ఓ పుల్లి, ఓ బుజ్జి, ఆగు, ఆగు, ఒక్క నిమిషం. మీ పిల్లకిని మెత్తగా లోసిమంటే బిస్కెట్ తత్త, పిల్లకిని అందరికీ ఇతాను. ఇక మీ లోన్ బెదు. ఓహో, నిజం కదా? ఇది తీసుకో. మా పెట్టిరే కానీ చూతా. బే నన్ను దాదాలు. ఏ, బొండ, బొండ, మింతిని కదరా నిమ్మ? నీకు అవుతాను రేగా. మీ యాయ బాబుడు ముండ ఆసమంతుడు. బెస్కె పిల్ల నాన్న? మూండే? యేసు మసీని నమ్మటి మీడి వెండే. నెక్కే ముండ ఆసమంతుడు కదా? కల్కుంజు. పిల్లాకిన్ పతకి వేరు. పొడే మత్తేరా? పిల్లకిని జమకిస్తాడు అదిగా. బిస్కెట్ తత్తాను. బే, దాది. ఓయ్, అయ్యో. పిల్ల ఇలా, జిల్ల ఇలా. బేరా? నిమ్మ సెగతోన లొత్తోనా? సెగతోనా? సరే, ఇవ్వడా. ఇది కర్రీ. పొడి మత్తి? ఆ? పొడి మత్తి? బెస్సరు? సిక్స్త్, తెలుగు, హిందీ. తెలుగేనా? ఓకే, యేసు మసీని నమ్మ, ఆ? నెక్కనల మంతిని. ఏయ్, పిల్ల గుళ్ళె త్వరగా పోడి తత్తాను. ఆ? ఈ బ్యాగ్ తమన పోడికే. పోడి తత్తనా? అది కూడా. పోడి తత్తను. కొంచెం మా ఇవా బో బెస్కేవండి. పిల్లకేనే బిడియర్కనే బెద్దొండి ఈసేదా ఆతాడు. తత్తను అండి. బాలే దాది? అచ్చ బేలే మతి. సుట్ట ఉంతిన్? కల్ ఉంతిన్? పొగ తింతి? సబ్? హిందీ మాలూమ్? हिंदी नहीं मालूम। नहीं मालूम। तेलुगु मालूम? तेलुगु आइदे। तेलुगु आइदे? हाँ। ओके। బత సుట్ట పొగ తింజి తింజి బక్కగా సత్తిన్. అదే అప్పుడు చిన్న పిల్ల అప్పుడు తిన్నాను. చిన్నప్పుడు తింటే అందుకని పాడాసా తింది మా, ఆ? ఎస్. అలవాటు అయింది కదా. అలవాటు అయితే అలవాటు విడిసవాలు. ఇది చూడు, నన్ను బేలే మింతేను, చుట్ట పొగ సొబ్బె తిన్నాను, బలంగా మింతేను. ఆ? నిమ్మ చుట్లత్కించ చుట్ట పొగ తింజి బేల అత్తిని ఇలే మింతిని ఈతు పిడలేకే. అద్దు బతకడయ్యో కదా? మనల్ బతికినే భగవాన్ బాత, భగవాన్ మనకు బాడు పుట్టుకిస్తాడు, నిమ్మ కమ్మెక్కిసి బతకవాలని భగవాన్ పుట్టుకిస్తాడు కదా? యేసు మసీహ్ నిమ్మ నమ్మ. మీ కుటుంబ పరివారితులు కూడా నమ్మటు, నెక్కనల మంతిర్. పొగో మంజన్ పూరా సబ్ బంద్ కరికే. वो यीशु मसीह बंद करेंगे, ठीक है? वो यीशु मसीह की विश्वास करो, ठीक है? ఓకే? నెక్కనల్ల మందవాలు. దిన్నలు తింజో మతి తింద వేయిత. అసలు తినకుండా మతి తింద వేయో. ఓ, రామ్ రామ్ దాదా. బేలే? బేన్ బద్రి? పునన్ బాకిత్తను. బేలే మత్తి నెక్కే. బక్కగా సత్తి. Okay, okay. Okay. నాకు పుత్తిరి కదా? పుత్తాన్రా, లోన్ ಮಾಡ್ತಾಳೆ, ಬೇನು ಮಾಡಲ್ಲಯ್ಯ. Okay, right. నల్లే మింత సోబేకని. బాతెత్తు మీకు బెస్కే ఊడ్తివండి, బెసొట్టు నన్ను ఊడ్తివండి, బాతెత్తు ಹೋಯ್ತಿತ್ತು రోసికే మంతిరి, బత కోన్. కెచ్చితాను కేదా? హే, ఆలే బేలే పయ్య. బతకడ అద్దాయి కదా, ఉందనేది బతకడ అయ్యి కదా. కామ్ కేసి తిందనేది. అందుకనే బాలే తరితే తేన్ వాళ్ళ బాత జరగమంటే నెక్కే మన అన్ని కులస్తులు బాత జరగమంటే చుట్ట పొగ్గు మంది తినడం వల్ల బాత ఆయంత ఈ కిడ్నీ పాడాస్తా ఆయంత, లివర్లు పాడాస్తా ఆయంత, లివర్ అయితే ఇగ మంత దొర్బా తానికి ఆసంత అవికి కిడ్నీ ఇంతురు. ఆ పాడాస్తా ఆయంతారు. మన కళ్ళు నుంచి బతికింతలు, కై కాల్కి మిల్లి మొలకింతలు, ఆ కళ్ళు దెబ్బకి అవే. అవేనా? అలే. కానీ మన భగవాన్ బేలే పుట్టుకిత్తరు, నిమ్మ బతకవాలి భగవాన్ పుట్టుకిత్తరు, కమ్మెక్కిస్తుంది. బాత నీ టైం బాగా మింది కాబట్టి బేగ గాయాలు అయ్యింది. కొంతమంది టైం బాగా మను కదా. ఉత్తరీతి ఉండే 100 గేర్ వాడి, 100 గేర్ వాడితారు. ఫుల్ గేర్ వాడితే ఇంక బేనవా పర్. కయ్యో, కాలు, మనిషి లేచిపోవాల్సింది. కానీ యేసు మసి బాత కెత్తమంతరితే నాకు నమ్మితే, ఖచ్చితంగా కదా. నాకు నమ్మితే నిమ్మ సుట్ట, సార, పొగ్గో యేసు మసి బంద్ కీసి ఇత్తోరు ఇంజో కెత్తమంతోరు యేసు మసి. యేసు మసి నమ్మితే, యేసు మసి నమ్మి విశ్వాస కీసు, ప్రార్థన కిత్తిరితే నిమ్మ యేసు మసీని నమ్మను రూపాయి ఖర్చు వాడితే, రూపాయి ఖర్చు అవని మన్నో. ఓన్లీ మన విశ్వాసం నమ్మవాలి, విశ్వాస కియ్యవాలి. నన్న ఇగ్గె వాతాను, ఇంజె సుఖవార్త, సుఖవార్త వాతాను. అలా సువార్త కేసి వాతాను. ఇంజె బాడితే ఊడటి. Okay, okay. ఇంజె కెచ్చితాను ఊడా. తిను, గొడ్డంకు తిను, నీ గొడ్డంకు తిను, అవుంకు తిను, డోడ తిను నీకు. ఓకే, ఠీకే. కానీ బాత ఇత్తే సుట్ట, సారా, పొగ్గో మందిని బాత జరగమంత, మన లోనంత గందరగోళం ఆయింత. ముత్తే పిల్లగల, ఓకే. ముత్తే పిల్ల అంత, బాత ఆయింత, నల్ల కైలి మిల్లి మనోడు. చూసుకోటి నేను ప్రార్థన కిసి ఇతాను. కిసి ఇవ్వాలా? ఓకే మరి. యేసు మసీని మీరు విశ్వాస కియ్యవాలి. మున్నెకి దాదు బాపిడి తెరుచుడు ఇంజె కెత్తలే ఊడటి. అదే. విడిసమంతరితే జమ్నే విడిసవాలి, విడిసరితే 2 దిన బతకతాలు. ఇంజె ఊడటి, ఆంటీని మా ఇగోಯ್ತರು. పోయే రాండత్త, తత్త ముత్తి రాండ. తోర్, ఏంగ్ పిల్ల పుట్టి కేసి కల్లు ఉత్తర్, ముండ అత్తర్, బిడి బాటిల్ మత్తు ఉత్తర్, డొల్తర్, కొట్టమింతే. ముత్తే పిల్లకి మేన తస్ వాడితార్? మనలే లేసి కింతలుగా. నువ్వు నల్ల బతకెంజో కెత్తరితే బేనో కేంజోర్. ఏ సుట్ట సారా నా బతుకు నన్న బతుకు నిమ్మ తొందరగా దాతిని పొర్రే. అది. నల్లే మంత, కానీ అలా నల్లే మనోడు కదా. అందుకేనే. బాలే యాయో? బాక గప్తిన్? ఏసు దేవుడితో నమ్మ, ఆ? ఏసు దేవుడితో నమ్మితే నెక్క నల్ల మంతిన్. బేన ఇల్లర్ లోను? ఏయ్, ఏక్ సాపిడ్ మారేగా. బలేడా? చదువుకోండి. మీరంతా చదువుకున్నారుగా? నీయగే మారుతా, రెండు మింతేనే. అలే మంత పరిస్థితి. యేసు భగవంతుని నమ్మటి, నెక్క నల్ల బతకటి. చుట్ట సారవుతే మన జీవితాన్ని కర్రపాత. 2 దిన బతకని జీవితం ఉండే దీనితో ఖతం కియాలికి. 10 ವರ್ಷತೆ, 20 ವರ್ಷತೆ ఖతం ఆయనకి ఆయింత. బాడమైదేను చుట్ట సారా, చుట్ట సారా తాగటం వల్ల. తాగటం వల్ల అన్ని యాక్సిడెంట్లు, లేని రోగాలు, లేని బాధలు వస్తున్నాయి. ఓకేనా? మీరు కూడా నమ్ముకోండి. ఇదేంటి మట్టి ఇంటికి ప్లాస్టింగ్ చేశారు కదా? ఓ, మామూలు వాళ్ళు కాదు మీరు. ఇదేంటబ్బా? ఓ సారు, నెక్క నల్ల మంతిరా? ముండ ఆతిరా? యా. ఇదే loan. Okay, okay. Okay, okay, okay. చుట్టం? బెగ్గ, బాతనా? చింతలు. ఓ. బిడి దాత. నల్లకి ఊడి లోతవాళ్ళు. యేసు మసీని నమ్మవాళ్ళు. యేసు మసీని నమ్మకు చుట్ట సారా పొగ్గు తింజి ముత్తిరి ముండ ఆతిరి కదా? అంత పూర్తి తినాలి కదా తేను? యేసు భగవంతుని నమ్మి నెక్కనల్ల మందవాలి, చుట్టా సారా బంద్ కీవాలి. ఓకేనా? బారే పీకి నెక్కే కైదును మిడతామంతే నిమ్మ. చదువుకోండి. బాతికేనా పొడి మత్తేనా చదువా? చదువుతూనే ఎక్కనాలి మత్త ఇగో పిల్ల మీరు కూడా. చూడండి, ఇది ఒకటే, అంటే ఇక్కడ రెండు ట్యాంకులు కట్టించారు, దీంట్లో ఒకటే ఉంది. చాలా నీళ్ళకి ఇబ్బంది పడుతున్నారు. అది ఒకటే ఉంది కాబట్టి అందుకని అటు ఉండేది పాడైపోయింది, ఇది ఒకటే ఉంది. దీంట్లోనే మొత్తము మరి నీళ్ళు పట్టడం జరుగుతుంది. ఏరు సుమారు ఆయింతా? దొరకో? అరే, రే, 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 రే. అయ్యయ్యయ్యో, చాలా దారుణం. బోరింగ్ వాటవాలే. బోరింగ్ తసీని, గుల్లే నన్నే తసీనిదే. గుల్లే నన్నే తసీని. అదే, అదేలే. మరి ఈ వీడియో చూస్తున్నంటే సేవకులు గమనించండి. ఇదిగో, ఇలాంటి ట్యాంక్ అటు ఒకటి ఉంది, అది పాడైపోయింది. ఇది ఒకటి. దగ్గర దగ్గర ఒక 50 గడపలు మొత్తం ఆ వలస ఆదివాసులు నీళ్ళ కోసం పొద్దున్నుండి వచ్చి చూడండి ఎంత తన్లాడుతున్నారు. ఇక అది సోలార్తో నడుస్తుంది. ఆ నీళ్ళు కూడా ఉండేది అక్కడ ట్యాంకులో కూడా అది అంటే ఎక్కువ ఉండట్లేదు నీళ్ళు, అది మొత్తం సప్లై అవుతుంది. వీళ్ళు పడుతున్నారు కదా, రొటేషన్లో ఇది ఉంది, అంటే నీళ్ళు పైపు నడుస్తుంది అన్నమాట. మరి ఈ గ్రామానికి మీరు చూస్తున్న ఇది అడవి ప్రాంతము. ఇక మా పెద్ద మనిషి అన్నమాట దేవయ్య. బోర్ కావాలని అడుగుతున్నారు, ఎందుకంటే మా ప్రజలు కాబట్టి. అందుకని అంతకుముందు ఇక్కడ మేము ఒకటి ఏంటి అంగన్వాడీ స్కూల్ లాంటిది కట్టించినాము వేరే సంస్థ ద్వారా. ఇంకా బోర్ కావాలని అంటున్నారు. ఇక్కడ బోర్ వేయాలంటే మినిమం 1,00,000 రూపాయలు ఖర్చు అవుతుంది. మరి ఈ వీడియో చూస్తానంటే దైవ సేవకులు మరి ఒకవేళ చేస్తాననేటోళ్ళు మీ మనసు ఉంటే మీరు వచ్చి నన్ను సంప్రదించి మరి ఇది ఇలాంటి పని దేవుని సువార్తన ఆత్మల రక్షణ కొరకు ఇలాంటి పని మీరు చేయవలసిందిగా, ఇలాంటి సహాయం చేయవలసిందిగా కోరుతున్నాను. Thank you. Right, ఇదిగో బుజ్జి, ఈ బుక్ తీసుకుని ఇదిగో నాన్న. బాడయ్యో తీసుకున్నట్టు? ఓ నిజమే. ఇక మీకు నీకు బికి ಇಲ್ಲ నీకు ఇవ్వను పోయి. గతికి ఎంత పొడేమాయి నీ ముజల రేతి తొరక నీకు. యేసు భగవంతుని నమ్మట్టు, సహాయం కీతోరు ఖచ్చితంగా. బోరింగ్ వాటకాల్. భలే పెద్దక్క, బాగేనా? ప్రార్థించండి. ఇది చూస్తున్నారు, చాలా అంటే ఇంటికి ఇంటికి సారా బిజినెస్ బాగా ఉంది. దానివల్ల మనుషులు ఏం జరుగుతుందంటే పాడైపోవడం జరుగుతుంది. వాళ్ళు ఏంటంటే అమ్ముకుంటున్నారు, అదే రీతిగా తాగుతున్నారు కూడా, తాగుతున్నారు, అమ్ముకుంటున్నారు. ఇది పరిస్థితి. ఏ ఊరమ్మా? ఇక్కడేనా? అంగన్వాడీకి వచ్చారా? తాగుతావా? మరి బాటిల్ పట్టుకున్నారు, మంచినీళ్ళా? ఏంటంటే బతుకు దీరు కోసం వచ్చారు. ఈ కారు కొన్నారు ఈ ఇంటోళ్ళు. ఈ కారు కూడా ఓన్లీ కిరాయికి బయట తిప్పుతారు. ఇది కూడా ఫైనాన్స్ లెక్క తీసుకున్నట్టున్నారు. అంతకుముందు అడిగిన ఒక 2 లక్షలు పెట్టి తీసుకున్నాడు. ఒక మరి ఈ పెద్ద మనిషి కొడుకు, పెద్ద మనిషి కొడుకు చిన్నోడు. మరి వీళ్ళ ఛత్తీస్గఢ్, అసలు వీళ్ళది అటు ఛత్తీస్గఢ్ సింతాల్, సింతాల్ అక్కడ అనమాట. మరి ప్రార్థించండి. మరి అందరూ రక్షించబడాలి. చాలా ఇబ్బంది పడుతున్నారు. దయచేసి ఈ వీడియో చూస్తున్న వారందరూ ఈ వీడియోకి షేర్ చేయాలని, సహాయం చేసే దాతలు ఉంటే ముందుకు రావాలని ప్రభు పేరట తెలియపరుస్తున్నాం. ఈ అంగన్వాడీ స్కూలు మనమే అంతకుముందు కట్టించినాం. ఇది పిల్లలకి ఇక్కడ చాలా, మరి మేడం కూడా చాలా ఇబ్బంది పడుతుందని చెప్పేసరికి అన్నీ చక్కగా, వీడియో తీస్తున్నారా, ఫోటో తీస్తున్నారు? Okay, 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 చేయండి, చేయండి. ఇది ఏం లేదు, నా పని నేను, మీ పని మీరు. నేనే మాట్లాడుతున్నా, ఫోన్ కాదు, రికార్డింగ్. ఇదన్నమాట. ఈ అంగన్వాడీ మేడం బాగా మంచి సహకరిస్తుంది. అందుకని ఇప్పుడు ప్రజెంట్ ఈ గ్రామం కొరత ఉన్నది ఏంటంటే నీళ్ళు కొరత ఉంది. ఊరోళ్ళంతా ఇవాళ కూడా అడుగుతున్నారు. ఇది ఈ రేకుల షెడ్డు పిల్లలకి అంగన్వాడీ స్కూలు, మనమే ఒక సంస్థలో వచ్చారు, ఇది కట్టించినాం. ఇది కూడా మామూలుగా కట్టించినాం, గోడలు కూడా క్రాక్ వచ్చినాయి, దీని బేస్ మట్టం లేదు. ఇలాంటి ప్రజలకి మనము మంచి మానవత్వంతో, ప్రేమతో, ఇలాంటి ప్రజలకి మనము సేవకులైన వారు మరి సాయం చేస్తే చాలా మంచిదని కోరుతున్నాం. అంతకుముందు ఇక్కడ నడిపించిందండి ఇది, ఇది అంతకుముందుది. ఇదేమో బాగా ఎలకలు వచ్చి, పాములు వచ్చేసరికి అది కట్టించినాం, రేకు షెడ్ కట్టించినాం, మన కట్టించినాం. ఇది అంతకుముందు నడిపించింది, నడిపించేది. ఇది ఎలకలు, పాములు ఇలా వస్తున్నాయని చెప్పింది. అందుకనే అది కట్టించటం జరిగింది. పిల్లలైనా మంచి బాగుపడతారని, పిల్లలైనా మంచి ఫ్యూచర్లో మంచిగా ఉంటారని జరిగింది. Thank you, అందరికీ వందన. యేసుక్రీస్తు నామంలో దైవ సేవకులకి అందరికీ ప్రభు పేరట వందనాలు తెలియపరుస్తున్నాను. ఈరోజు పెద్దపల్లి గ్రామంలో సువార్తను ప్రకటించటానికి ఈరోజు దేవుడు కృపను చూపించాడు. మరి నేను ఒక్కడినే సువార్త వచ్చాను. దేవుని కాపుదల, దేవుని సన్నిధి, దేవుని కృప నా మీద ఉండునట్టు నా కోసం ఈ వీడియో చూస్తున్నట్టు దైవ సేవకులందరూ ప్రార్థించవలసిందిగా కోరుతున్నాను. మరి ఇక్కడ మరి సంఘము కట్టాలి, సంఘాన్ని స్థాపించాలి. మరి అందరూ ఈ గ్రామస్తులు మరి రక్షణ పొందాలి, మారు మనసు పొందులాగా అందరూ ప్రార్థించవలసిందిగా ప్రభు పేరట మీకు తెలియపరుస్తున్నాను. అందరికీ వందన, thank you. ఇది పెద్దపల్లి గ్రామం, పెద్దపల్లి గ్రామం. ఉంటారు, వాళ్ళు చూసి వాళ్ళు వెళ్ళిపోతారు. సరేనా? చేతులు కట్టుకోండి ఒకసారి అందరూ. పిలుద్దామా ఫ్రెండ్స్ని? ఒకసారి పిలవండి ఫ్రెండ్స్ని రమ్మని. కారు వైపు చూడండి అందరూ. ఫ్రెండ్స్ రండి, గట్టిగా పిలవండి. ఏయ్, పిలవండి రా తొందరగా. ఏ, గట్టిగా పిలవండి, వాళ్ళకి వినపడదు. అయ్యా, అరే మీరు సరిగా పిలవట్లేదురా, వాళ్ళకి వినపడట్లా. అందరికీ వందనాలు. ఈ సండే స్కూలు, Sunday school వీడియోలు. పెద్దపల్లి గ్రామం. హాయ్ చెప్పండి మీరు కూడా. హాయ్. ఆంటీ వాళ్ళందరికీ హాయ్ చెప్పరా. Hi. Bye bye uncle. అరే, అరే, వాళ్ళు వచ్చింది ఇప్పుడే కదా, మనప్పుడే బాయ్ సార్ అనండి. Thank you sir. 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 Biscuit పొర్తేముట్. Thank you sir. Videos కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేసి, మీ యొక్క వీడియోని మిస్ కాకుండా చూడాలంటే పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేసుకోండి. యేసుక్రీస్తు నామంలో దైవ సేవకులకి అందరికీ ప్రభు పేరట వందనాలు తెలియపరుస్తున్నాం. ఇది మానబోతు, పెద్దపల్లి గ్రామం. 50 గడపలు ఉంటుంది, 50 గడపలు ఉంటాయి. దయచేసి ప్రార్థన చేయండి. ఈరోజు ఉదయం 9 గంటలకు వచ్చి ఈ గ్రామంలో సువార్త, ఇంటికింటికి సువార్త మరి ప్రకటించటం జరిగింది. మరి ప్రకటించటం జరిగింది. మరి ప్రార్థించండి. ఆడదవాలి మరి. నమ్మకంకి మిత్రతాలకేనే. సుట్ట సారా ఉంజు ముండ ఆసు డోలాటు. మరి పిల్లాకిన? మీ పిల్లాకిన మేర పొడపుతారు మీలా అంతే. నల్ల బతకనేదిమా? నెక్క నల్ల బతకడ మంత, బతకడ బదిలే మాత. దైవ సేవకులారా గమనించండి. ఇంటికింటికి సువార్త మరి ప్రకటించడం జరిగింది. మరి నేను తెలుగు భాష మాట్లాడతా. తెలుగు అసలు మాది, మా సొంత భాష కోయ భాష. కోయ భాషలో సువార్త చెప్తా. అదే రీతిగా హిందీలో సువార్త చెప్తా. అదే రీతిగా తెలుగు భాషలో కూడా సువార్త చెప్తాను. మీరు ఈ వీడియో చూస్తున్న వారందరూ మరి దైవ సేవకులు, సేవకురాలు, విశ్వాసులు, మరి అందరూ ప్రార్థించండి, ప్రార్థించండి. దేవుడు మంచి మరి సహాయం చేయాలి. మరి ఈ గ్రామంలో అందరూ మరి ఎంతోమంది మరి తాగుడికి బానిస అయిపోయారు. తాగుడికి బాగా, సారా, ఈ గుట్కా, తంబాకు, అదే రీతిగా క్వార్టర్లు, బీర్లు, అన్ని విధానంగా దారుణంగా తాగుతుంటారు. తాగటం వల్ల ఏం జరుగుతుందంటే, తాగటం వల్ల మనుషులు చెడిపోతున్నారు. మనుషులు చెడిపోతున్నారు. చాలా చెడ్డ వ్యసనాలకి అలవాటు పడి, భార్య బిడ్డలు గొడవ పడి, వాళ్ళు కొట్టుకొని, మరి కొట్టుకొని, మరి పురుగుల మందు తాగి చనిపోవడానికి, ఉరేసుకొని చనిపోవడం జరుగుతుంది. మరి నమ్మదగిన దేవుడు గొప్ప కార్యము జరిగించాలి. నమ్మదగిన దేవుడు, మరి దేవుని చేతిలో ఈ గ్రామాన్ని ఎత్తి పట్టుకొని ప్రార్థించండి. దేవుడు ఇక్కడ పెద్ద సంఘం కట్టబడాలి, ఆత్మలు రక్షించబడాలి. మరి ప్రార్థన చేయండి. నేను చాలా మరి ఈ అడవి ప్రాంతంలో రావటానికి, సువార్త రావటానికి చాలా ఇబ్బందిగా ఉంటుంది. రావటం పోవటానికి చాలా ఇబ్బందిగా ఉంటుంది. ఒక్కొక్కసారి పెట్రోల్కి కూడా, ఖర్చులకు కూడా మరి ఉండవు. అలాంటి పరిస్థితి ఒక్కొక్కసారి జరుగుతుంది. ప్రార్థించండి. అన్ని విధానంగా దేవుడు సహాయం చేయాలి. ఇలాంటి ప్రజలకి మీ వంతు మీరు సహాయ సహకారాలు, ఒకవేళ ఏదైనా బట్టలైనా, మీకు వస్తు రూపం ఏదైనా మీరు సహాయం చేయాలనుకుంటే, మీతో కలిసి బ్రదరు మేము కూడా సువార్త చేస్తామని, మరి ఆ గ్రామంలో సువార్త చేస్తామని చెప్తే మీరు నన్ను సంప్రదించవచ్చు. మరి ఇలాంటి గ్రామాలు వచ్చి అందరం మనం కలిసి కట్టుగా సువార్త చేద్దాం. ఆత్మల రక్షణ, మరి ఆత్మల రక్షణ ప్రకటిద్దాం. మరి అందరూ గ్రామ ప్రజలు రక్షణ పొందాలని మీకు ప్రభు పేరట తెలియపరుస్తున్నాను. చూడండి గ్రామం. సువార్త ప్రకటించి, ఏంటి, సువార్త ప్రకటించి, సండే స్కూల్ నడిపించినాను. సండే స్కూల్ నడిపించి పిల్లల్ని గ్యాదర్ చేసి వాళ్ళకి మంచి సండే స్కూల్ సినిమాలు చూపించి, వాళ్ళకి బిస్కెట్లు ఇచ్చి, మరి ఈ సమయంలో నేను వెళ్తున్నాను. మరి నా కోసం, నా కుటుంబం కోసం ప్రార్థించండి. ఈ సువార్త పరిచర్య, ఆత్మల రక్షణ పరిచర్య కోసము అందరూ ప్రార్థించవలసిందిగా మీకు ప్రభు పేరట ప్రతి ఒక్కరు దైవ సేవకులకి పేరు పేరున తెలియపరుస్తున్నాను. విషయం ఏంటంటే, ఇప్పుడు సువార్త వ్యక్తిగతంగా అంటే ఒక్కరొక్కరు సువార్త ప్రకటించాలన్నా కూడా చాలా దారుణంగా ఉంది. మరి ఇప్పుడు ఒక్కళ్ళు ఇద్దరు ప్రకటించినా కూడా దాడులు చేస్తున్నారు. కొట్టటానికి, లేకపోతే కొట్టటానికి, చంపటానికి అలాంటి పరిస్థితులు జరుగుతున్నాయి. ఏది ఏమైనప్పటికీ ఏది హాని కలుక్కోకుండా దేవుడు తన భద్రతను, తన సేఫ్టీని దేవుడు ఇచ్చినట్లు మీ ప్రార్థన సహాయం కోరుతున్నా. దేవుడు తోడుండాలని, తోడుండి నడిపించాలని, సహాయం చేయాలని, మరి మీ ప్రార్థన సహాయము, సహాయ సహకారాలు కోరుతున్నా. హాయ్ అనమాట. అది సంగతి. ఈరోజు ఇక్కడ ఈ ఊరిలో ఏదో పండగ చేస్తున్నారు, పెద్ద పండగ అనమాట. కొద్దిగా పండగ లేకపోతే మనకు బాగానే పలకరిస్తారు, మనం చెప్తే మంచిగా కూడుకుంటారు. వాళ్ళు పండగ చేస్తున్నారు కాబట్టి అందుకనే వాళ్ళు కూడా డిస్టర్బ్ చేయకుండా పొద్దున వచ్చి చెప్పడం జరిగింది. బాలే అయ్యో, డోడ తిత్తి? మరి నాకు ఇవి డోడ మరి తినే. అది సంగతి. మరి వీళ్ళంతా మరి కొద్ది కొద్దిగా మరి భూములు ఉన్నాయి. మొత్తం కూలినాలు చేసుకుంటూ వాళ్ళు బ్రతుకుతారు. చాలా కఠినమైన పరిస్థితి, కఠినమైన బ్రతుకు అన్నమాట. వాళ్ళు కూలి పని చేసినా వాళ్ళు ఏంటి, తాగుడికి ఎక్కువ బానిస అయిపోయారు. తాగుడికి, తిరుగుడికి విచ్చలవిడిగా ఇలా బానిస అయిపోయారు. మరి ఇలాంటి వాళ్ళకి దేవుడు మార్పు కలుగ చేయాలి, మార్చాలని మీ ప్రార్థన సహాయము నేను కోరుతున్నాను. మీ అనుదిన ప్రార్థనలో మీరు జ్ఞాపకం చేయవలసిందిగా ప్రభు పేరట మీకు తెలియపరుస్తున్నాను. ఈ వీడియో ఎందుకు తీస్తానంటే మీకు ఊరు చూపించాలని. ప్రతి ఇంట్లో కూడా సారా కాసుకొని అమ్ముకుంటారు, తాగుతారు. ఇష్టం ఉన్నంత తాగుతారు, ఇష్టం ఉన్నంత అమ్ముకుంటారు, కొట్టుకుంటారు. అలాంటి పరిస్థితి ఉంది. మరి ఇలాంటి గ్రామాల కోసం మనం అందరము ప్రార్థన చేయాలి. దేవుడు గొప్ప అద్భుతాలు జరిగించాలని, దేవుడు అందరినీ రక్షించాలని మనమందరం కలిసికట్టుగా మరి ప్రార్థన చేద్దాం. మీరు ప్రార్థన చేయండి, నేను కూడా ప్రార్థన చేస్తున్నా. ఏయ్, మీ డోక్రి ఇల్ రా? ఏర్ మోసినకే సత్తా. ఇదే అన్నమాట. ఇది పెద్దపల్లి గ్రామం, మణుగూరు మండలం. మాయరా మాయ, మనిషి బ్రతుకు మాయ. బాత కరసమంటారా? డిక్కి. పిల్లలకి స్కూల్ లేదు, ఇలాంటి ఆటలు ఆడుతున్నారు. స్కూల్ ఉందారా? లేదా? చదువుకోరా? చదువుకుంటారా? పొడి మాతారా? ఈ పెద్ద పెద్ద పిల్లలు ఉన్నారు. 1 సంవత్సరం నుండి 5, 10 సంవత్సరాల వారు పిల్లలు ఉన్నారు. ఇక్కడ అంగన్వాడీ ఉంది, స్కూల్ లేదన్నమాట. అంగన్వాడీ ఉంది, స్కూల్ లేదు. చక్కగా పిల్లల దగ్గర దగ్గర కుదట్ పిల్లల దగ్గర దగ్గర ఒక 50 మంది దాకా ఉంటారు. చిన్న పిల్లలు మొదలుకొని పెద్దవారందరూ. మరి ఈ పిల్లలు కూడా, ఈ పెద్ద ఆడపిల్లలు కూడా చదువు లేదు, ఉట్టిగా ఉన్నారు. ఇక్కడ స్కూల్ లేదు కాబట్టి సరిగా పట్టించుకోలేని పరిస్థితి ఉంది.